the next question here. We'll see the next question. The question is x square plus x plus 1 divided by x square plus 2x plus 1 is equal to a plus b by x plus 1 plus c by x plus 1 whole square. The degrees of numerator and denominator both are same. When degrees of numerator and denominator both are same, or when degree of numerator was greater than degree of numerator was greater than degree of denominator, in both the cases we will say this is improper fraction. Improper fraction అప్పుడు డైరెక్ట్గా మనం మెథడ్ అప్లై చేయకూడదు. సార్ మెథడ్ అప్లై ఏం లేదు. ఫస్ట్ మనం ఏం చేయాలి, దాన్ని ప్రాపర్ ఫ్రాక్షన్ కన్వర్ట్ చేసుకోవాలి. ప్రాపర్ ఫ్రాక్షన్ కన్వర్ట్ చేసిన తర్వాత దెన్ వీ కెన్ అప్లై ద మెథడ్. ఓకే, అది జనరలైజ్డ్ మెథడ్. లేదా అట్లా కాదు నేను డైరెక్ట్ చేస్తాను కూడా చేయొచ్చు. మనం ఆల్రెడీ కాన్సెప్ట్ చెప్పినా కదా, డైరెక్ట్ ఎట్లా అప్లై చేయాలి ఎట్లా చేయాలని ఆల్రెడీ చెప్పి ఉన్నాం. ఓకే, అలా కాకుండా డైరెక్ట్ ఇంకా టైం సేవ్ చేసుకోవడానికి ఇంకా డైరెక్ట్ ఎట్లా చేయొచ్చు మనం చూద్దాం ఇక్కడ. ఓకే రైట్. సో ఎక్స్ స్క్వేర్ ప్లస్ ఎక్స్ ప్లస్ 1 డివైడెడ్ బై కింద ఎక్స్ స్క్వేర్ ప్లస్ 2x ప్లస్ 1 అంటే ఏమన్నది అది ఎక్స్ ప్లస్ 1 హోల్ స్క్వేర్, ఏ ప్లస్ బి హోల్ స్క్వేర్, ఎక్స్ స్క్వేర్ 2ax దట్ ఈస్ 2x ప్లస్ 1 హోల్ స్క్వేర్ 1. అయితే న్యూమరేటర్ని ఇక్కడ నేను ఫస్ట్ ఎక్స్ కామన్ తీసాను అనుకోండి, ఎక్స్ ఇంటూ ఎక్స్ ప్లస్ 1 ప్లస్ 1 డివైడెడ్ బై ఎక్స్ ప్లస్ 1 హోల్ స్క్వేర్. రాయచ్చా లేదా? రాసుకోవచ్చు. ఇక్కడ ఎక్స్ కామన్ తీసాను, ఫస్ట్ 2 టర్మ్స్లో ఎక్స్ కామన్ తీసాను, ఎక్స్ ఇంటూ ఎక్స్ ప్లస్ 1 అయింది. ఇప్పుడు నేను సపరేట్ చేస్తున్నాను, ఎక్స్ ఇంటూ x plus 1 divided by x plus 1 whole square plus 1 divided by x plus 1 whole square, 1 divided by x plus 1 whole square. Here x plus 1 one time cancel అయిపోతుంది. ఇంకేం మిగిలిందన్న x divided by x plus 1 plus 1 by x plus 1 whole square. మరి ఇంప్రాపర్ ఫ్రాక్షన్ ఏమైనా పోయింది ఇప్పటికి కూడా లేదు. ఇంకా సింప్లిఫై చేస్తే ఇక్కడ నేను ఒక +1 ఒక -1 రాస్తున్నా, ఒక +1 ఒక -1 రాస్తున్నా. అప్పుడు ఏమవుతుంది చూడండి అన్న, x plus 1 divided by x plus 1 minus 1 divided by x plus 1 plus 1 by x plus 1 whole square, 1 by x plus 1 whole square. x plus 1 cancel అయిపోతే 1 మిగులుతుంది, that is 1 minus 1 by x plus 1 plus 1 by x plus 1 whole square. చూడండి ఇప్పుడు కంపేర్ చేయండి, చిన్నదాంతో కంపేర్ చేయండి. a ఈజ్ ఈక్వల్ ఎంత, a is equal to 1, b is equal to -1, c is equal to +1. వాల్యూస్ వచ్చేసినాయి. I want a minus b is equal to 1 minus of minus plus 1 plus 1 2. అది c టర్మ్స్, cలో ఎన్ని టైమ్స్ అవుతుందని అడిగింది. a minus b వాల్యూ అడగలేనా, అది ఎన్ని టైమ్స్ c అవుతుందని అడుగుతున్నాడు. ఇన్ టర్మ్స్ ఆఫ్ cలో అడుగుతున్నాడు. ఏం రాయాలి ఇక్కడ 2 into 1 అంటే 2 into c, a minus b is equal to 2c. ఈ విధంగా చేయొచ్చు. ఓకే రైట్. సో నౌ విల్ మూవ్ టు ద నెక్స్ట్ క్వశ్చన్. The question is, if 9 by x minus 1 into x plus 2 whole square is equal to a by x minus 1 plus b by x plus 2 plus c by x plus 2 whole square, then a minus b minus c how much? a minus b minus c ఎంత అడుగుతున్నారు. వెరీ సింపుల్ క్వశ్చన్. ఇక్కడ రిపీటింగ్ ఫ్యాక్టర్ ఉంది, ఒకటే గుర్తుపెట్టుకోవాలి. రిపీటింగ్ ఫ్యాక్టర్ ఉన్నప్పుడు మనం మెథడ్ త్రూలో అప్లై చేస్తాం. దీనికి లాజికల్గా ఏం లేదు. ఎట్లా చేస్తాం చూద్దాం ఒకసారి. దీన్ని ఎలా చేస్తానన్నా, ఆల్రెడీ ఏ బి వాడే ఇచ్చేసింది కాబట్టి ఏ వాల్యూ ఎలా అనుకుంటాను జనరల్గా. ఏ అంటే మన ఫామ్లో ఉంది కదా, ఏ ఈజ్ ఈక్వల్ టు 9 డివైడెడ్ బై ఎక్స్ ప్లస్ 2 హోల్ స్క్వేర్ అట్ ఎక్స్ ఈజ్ ఈక్వల్ టు 1 సబ్స్టిట్యూట్ చేయండి వచ్చేస్తుంది. 9 డివైడెడ్ బై 1 ప్లస్ 2 3 స్క్వేర్ 9 క్యాన్సిల్ అయిపోతే ఏ ఈజ్ ఈక్వల్ టు 1 వచ్చింది. అదేవిధంగా సి కూడా అనుకోవచ్చు. సి ఈజ్ నథింగ్ బట్ 9 డివైడెడ్ బై ఎక్స్ ప్లస్ 1 అట్ ఎక్స్ ఈజ్ ఈక్వల్ టు -2. ఎప్పుడైతే నువ్వు కూడా అనుకుంటున్నావో, ఒకవేళ ఏ కనుక్కుంటున్నప్పుడు ఏ కింద ఉన్నది కంప్లీట్గా క్యాన్సిల్ అయిపోవాలా. ఒకవేళ సి కనుక్కుంటే x plus 2 whole square క్యాన్సిల్ అయిపోతే ఇంకా మిగలదు కదా, ఆ విధంగా అనుకోవాలా. రైట్. సో ఇది సబ్స్టిట్యూట్ చేస్తే 9 by -2 plus 1, న్యూమరేటర్లో 9 ఉంది, డినామినేటర్లో -2 plus 1 అంటే ఏం వస్తుందన్నా 9 డివైడెడ్ బై -2 plus 1 అంటే నీకు -1 దట్ విల్ బి -9. సరే ఇదే విధంగా మరి బీ చేసేసారంటే చేయలేము. ఎందుకంటే బీకి x plus 2 whole square లేదు, x plus 2 ఒక్కటే క్యాన్సిల్ అయితే ఇంకో x plus 2 మిగిలిపోతుంది. ఆ విధంగా చేయకూడదు. ఖచ్చితంగా కంప్లీట్ వాల్యూ ఉన్నప్పుడు మాత్రమే చేయాలి. ఇది ఆల్రెడీ మీకు ప్రాబ్లం డిస్కస్ చేస్తున్నాం, మళ్ళీ చెప్తున్నాను.
ఇక్కడ x ప్లస్ 2 హోల్ స్క్వేర్ సీని కన్సిడర్ చేస్తున్నప్పుడు ఈ డినామినేటర్ మొత్తాన్ని క్యాన్సిల్ చేసేస్తే ఇంకా x ప్లస్ 2 మిగిలిందా లేదు. కాబట్టి నేను ఈ కండిషన్ ఈ ఫార్ములా అప్లై చేయొచ్చు. ఇక్కడ ఏ కనుక్కుంటున్నప్పుడు x మైనస్ 1 కంప్లీట్గా ఇది క్యాన్సిల్ చేస్తే ఇంకా ఏమైనా x మైనస్ 1 మిగులుతుందా మిగలదు. కాబట్టి నేను ఈ ఫార్ములా అప్లై చేస్తున్నా. కానీ ఇప్పుడు b అనుకుంటున్నప్పుడు b కింద x ప్లస్ 1 ఒకటే ఉంది. ఆ ఒకటే x ప్లస్ 2 క్యాన్సిల్ ఇంకొక x ప్లస్ 2 ఉంటుంది కదా. ఇంకో x ప్లస్ 2 ఉంటే అందులో సబ్స్టిట్యూట్ చేస్తే ఏమొస్తుంది 0 వస్తుంది. సంథింగ్ బై 0 ఇన్ఫినిటీ అవుతుంది. ఇది క్యాలిక్యులేట్ చేస్తున్నప్పుడు ఇది ఒకటే ఒక x ప్లస్ 2 ఉంది. ఒకటి క్యాన్సిల్ చేస్తే ఇంకోటి ఉంటుంది. అది తీసుకొని నువ్వు -2 సబ్స్టిట్యూట్ చేసినావు అనుకో -2 + 2 0 సంథింగ్ బై 0 ఇన్ఫినిటీ. కాబట్టి చేయకూడదు. అది ఎలా చేయాలి మరి? వెరీ సింపుల్. ఎలా చేయాలంటే ఫస్ట్ ఇవి ఇచ్చిన వాల్యూస్ని సబ్స్టిట్యూట్ చేసేద్దాం. ఏ వాల్యూ ఎంత వచ్చిందో సబ్స్టిట్యూట్ చేసేద్దాం. 9 డివైడెడ్ బై x మైనస్ 1 ఇంటూ x ప్లస్ 2 హోల్ స్క్వేర్ ఈజ్ ఈక్వల్ టు ఏ వాల్యూ ఎంత వచ్చింది 1 బై x మైనస్ 1. b మనకు తెలియదు కాబట్టి b బై x ప్లస్ 2 ప్లస్ c ఎంత వచ్చింది -9 బై x ప్లస్ 2 హోల్ స్క్వేర్ -9 బై x ప్లస్ 2 హోల్ స్క్వేర్ వస్తుంది. 1 సెకండ్ అన్న ఇక్కడ స్మాల్ మిస్టేక్ జరిగింది చూడండి. ఇది x మైనస్ 1 x ప్లస్ 1 దిస్ ఈజ్ x మైనస్ 1 ప్లస్ కాదు కదా. రెక్టిఫై చేసుకోవాలి అప్పుడు మనం. ఓకే చెక్ చేసుకుంటూ ఉండాలి రైట్. దిస్ ఈజ్ x మైనస్ 1. ఇక్కడ డిఫరెన్స్ అవుతాయి వాల్యూస్. ఇక్కడ -2 సబ్స్టిట్యూట్ చేస్తే -2 -1 అంటే ఎంత అవుతుంది -3. -3 వస్తే 3 క్యాన్సిల్ అయిపోతే ఎంత మిగులుతుంది ఇక్కడ నీకు మిగిలేదు ఇంకా -3 మిగులుతుంది. దట్ విల్ బి -3. సో ఇక్కడ కూడా ఏమవుతుంది అన్నది -3 అవుతుంది. -3 చెక్ చేసుకోవాలంటే -3. నా ఇట్స్ ఓకే. నాకు అన్నీ తెలిసి ఇప్పుడు ఒక b తప్పిస్తే మిగతా మొత్తం తెలుసు. నాకు b మాత్రం కావాలా అంటే ఒక వాల్యూ సబ్స్టిట్యూట్ చేసుకోవాలి. ఏదైనా సబ్స్టిట్యూట్ చేయి. x ఈజ్ ఈక్వల్ టు 1 x ఈజ్ ఈక్వల్ టు -2 కాకుండా ఏదన్నా ఒక వాల్యూ సబ్స్టిట్యూట్ చేసుకో. కాబట్టి నేను 0 సబ్స్టిట్యూట్ చేస్తున్నా. ఇబ్బంది ఉందా? లోవర్ వాల్యూ సబ్స్టిట్యూట్ చేస్తున్నా. 0 సబ్స్టిట్యూట్ చేస్తున్నాను ఏమవుతుంది 9 డివైడెడ్ బై ఇక్కడ నేను x ఈజ్ ఈక్వల్ టు 0 సబ్స్టిట్యూట్ చేస్తున్నా. 9 డివైడ్ బై -1 ఇక్కడ ఏమవుతుంది -1 0 ప్లస్ 2 అంటే +2 2 హోల్ స్క్వేర్ అంటే 4 అంటే 9 బై -4 ఈజ్ ఈక్వల్ టు 1 బై -1 ప్లస్ b బై 2 మైనస్ 3 బై 2 హోల్ స్క్వేర్ అంటే 4. దీన్ని సింప్లిఫై చేసుకోవాలి. సింప్లిఫై చేసుకుంటే సరిపోతుంది. ఫస్ట్లీ -9/4 ఈజ్ ఈక్వల్ టు -1 ప్లస్ b బై 2 మైనస్ 3/4 ఇక్కడ ఎల్సిఎం తీస్తే -9/4 ఈజ్ ఈక్వల్ టు 4 వాజ్ ఎల్సిఎం -4 ప్లస్ 2b minus 3 4 gets cancelled. The remaining will be -9 is equal to -4 -3 ఎందరన్నా -7 ప్లస్ 2b. ఈ -7 ఇటు వస్తే -2 మిగులుతుంది is equal to 2b. 2 క్యాన్సిల్ అయిపోతే b is equal ఎంత వచ్చింది -1 వచ్చింది. Now we know the values of a, b, c. ఏం కనుక్కోమంటున్నారు నాయన అంటే a మైనస్ b మైనస్ c అన్నాడు. ఏ ఎంత 1, b ఎంత -1 మైనస్ ఆఫ్ మైనస్ ప్లస్ 1, c ఎంత -3 మైనస్ ఆఫ్ మైనస్ ప్లస్ 3, 1 + 1 2, 2 + 3 5. సో 5 అని చెప్పొచ్చు. ఈ విధంగా చేయాలి. ఓకేనా? ఇస్ ఇట్ క్లియర్? రైట్. ఎస్. We will move to the next question then. Please note down. What is the question here then? The coefficient of x to the power of n, the coefficient of x to the power of n in x minus 4 divided by x square minus 5x plus 6 is most probably. ఒకవేళ అడిగితే క్వశ్చన్ ఒకవేళ నీకు డిఫికల్ట్గా క్రియేట్ చేయాలంటే క్వశ్చన్ ఇస్తాడు. ఓకే రైట్. లెట్స్ సీ ద క్వశ్చన్ దెన్. ఫస్ట్ మనం ఇచ్చిన దానికి ఏం చేయాలన్నా పార్షియల్ ఫ్రాక్షన్స్ కనుక్కోవాలి. x² minus 5x plus 6ని ఎలా రాయొచ్చు? ఫస్ట్ x minus 4 divided by x minus 2 into x minus 3 అని రాస్తాం. దీన్ని a by x minus 2 plus b by x minus 3 అని రాస్తాం. ఓకే, ఇక్కడ ఏ వాల్యూ కనుక్కోవాలంటే a is equal to x minus 4 divided by x minus 3 at x is equal to 2 సబ్స్టిట్యూట్ చేస్తే 2 minus 4 minus 2, 2 minus 3 minus 1, ఆ విధంగా నీకు 2 వస్తుంది. a is equal to 2 అని వస్తుంది. a is equal to వచ్చింది. నెక్స్ట్ b కనుక్కుంటున్నాను. b కనుక్కునేటప్పుడు x minus 4 divided by x minus 4 divided by x minus 2 at x is equal to 3 at x is equal to 3 సబ్స్టిట్యూట్ చేస్తే -1 divided by +1 that will become minus. నా మనకి ఏదే వాల్యూ తెలుసు, బి వాల్యూ తెలుసు. సబ్స్టిట్యూట్ చేద్దాం. ఏ వాల్యూ ఎంత 2 కదా, అంటే 2 divided by x minus 2 minus 1 divided by
x minus 3. 2 divided by x minus 2 minus 1 divided by x minus 3. సో ఇక్కడ నాకు x to the power of n రావాలంటే మాత్రం ఖచ్చితంగా డినామినేటర్లో ఉన్నదాన్ని 1 minus x whole to the power of minus 1 ఆర్ 1 plus x whole to the power of minus 1 ఏదో ఒక ఫామ్లో రాసుకోవాలి. అలా రావాలంటే ఏం చేయాలన్న, కింద ఉన్న డినామినేటర్లో -2 కామన్ తీయాలి. -2 కామన్ తీస్తే మాత్రమే 1 వస్తుంది, లేకపోతే రాదు ఇక్కడ. అంటే 1 minus x by 2 అవుతుంది. 1 minus x by 2 minus 1 divided by -3 కామన్ తీస్తే 1 minus x by 3. ఎందుకు ఇది తీస్తున్నామంటే మనకి ఈదర్ 1 minus x whole to the power of minus 1 కానీ 1 plus x whole to the power of minus 1 కానీ ఫామ్లో రావాలి. వస్తే మాత్రమే x to the power of n కోఎఫిషియంట్ కనుక్కోవాలి, లేకపోతే కనుక్కోలేము మనం, రైట్? ఓకే. నౌ యూ సీ 2 gets cancelled. ఓకే, దెన్ వాట్ హ్యాపెన్, దెన్ -1 మిగులుతుంది. -1 minus x by 2 whole to the power of -1. ఇక్కడ మైనస్ ఇంటూ మైనస్ ప్లస్ అవుతుంది, ప్లస్ 1/3 ఇంటూ 1 minus x by 3 whole to the power of minus. ఇంకా ఎక్స్పాండ్ చేయాలి, మనకు తెలుసు కదా ఫార్ములా. 1 minus x whole to the power of -1 అంటే 1 plus x square plus x cube plus x to the power of 4 సో ఆన్. 1 minus 2 దగ్గర అదే ఉంది కాబట్టి అదే ఫార్ములా అప్లైస్. కాకపోతే కానీ ఫస్ట్ ప్లేస్లో x అంటే x by 2, సెకండ్ ప్లేస్లో x అంటే x by 3, అది గుర్తుపెట్టుకోండి. ఎక్స్పాండ్ చేస్తే 1 plus x square plus x cube plus up to so on x to the power of n divided by 2 to the power of n. x to the power of n అంటే x to the power of n divided by 2 to the power. అదేవిధంగా ఇంకోటి రాస్తుంది చూడండి, 1/3 ఇంటూ 1 plus x plus x square plus up to so on plus x to the power of n divided by 3 to the power of n. I need the coefficient of x to the power of n. ఇక్కడ coefficient of x to the power of n ఏముంది, 1/2 to the power of n ఉంది. ఇక్కడ కోఎఫిషియంట్ ఆఫ్ x to the power of n ఏముంది, 1/3 to the power of n ఉంది. ఈ 1/3 to the power of n ఖచ్చితంగా ఏం చేయాలి, నేను 1/3తో మల్టిప్లై చేయాలి. చూద్దాం అది. అంటే కోఎఫిషియంట్ ఆఫ్ x to the power of n అంటే ఏమొస్తుందన్న, -1/2 to the power of n ప్లస్ 1/3 ఇంటూ 1/3 to the power of n. సో దీన్ని సింప్లిఫై చేసుకుంటే -1/2 to the power of n ప్లస్ 1/3 to the power of n plus 1. -1/2 to the power of n -1/2 to the power of n plus 1/3 to the power of n plus 1. ఇది 5 ఉంది, ఇది 5 ఉంది కాబట్టి తీసేయచ్చు. ఈ రెండులో చూసుకుంటే దిస్ ఈజ్ ఆప్షన్. ఈ విధంగా చేయాలి. ఇది ఏందన్నా, కోఎఫిషియంట్ ఆఫ్ x to the power of n. కోఎఫిషియంట్ ఆఫ్ x to the power of n. సో ఈ విధంగా చేస్తే సరిపోతుంది. ఓకేనా? ఓకే, you please pause the video and note on this. Now we move on to the next question here. The question is 3x square plus x plus 1 divided by x minus 1 whole to the power of 4 is equal to a by x minus 1 plus b by x minus 1 whole square plus c by x minus 1 whole cube plus d by x minus 1 whole to the power of 4 అయితే మ్యాట్రిక్స్ ఆఫ్ ఏబిసిడి ఏమని అడిగినాడు. మ్యాట్రిక్స్ ఆఫ్ ఏబిసిడి అని అడిగినాడు. సో ఈ వాల్యూస్ మనం కనుక్కోవాలి. ఇది ఆల్రెడీ ప్రాబ్లం నేను చెప్పాను, చెప్పేటప్పుడు కూడా చెప్పినది ఇంపార్టెంట్ అని. ఓకే, దీన్ని జనరలైజ్గా అయితే ఎప్పుడైతే డినామినేటర్లో రిపీటింగ్ ఫ్యాక్టర్స్ ఉంటాయో దాన్ని ఏం చేస్తాం మనం, టీ అని సబ్స్టిట్యూట్ చేస్తాం. ఏదైనా కానివ్వండి, అది లీనియర్ ఫ్యాక్టర్ రిపీట్ అవుతుందా లేకపోతే క్వాడ్రాటిక్ ఫ్యాక్టర్ రిపీట్ అవుతుందా పక్కన పెట్టేసింది. ఏది రిపీట్ అని ఏం చేస్తాం మనము, టీ అని సబ్స్టిట్యూట్ చేస్తాం. అయితే కొన్ని కేసెస్ స్పెషల్ కేసెస్లో ఇంకా తక్కువ టైంలో దీని మీద ఆ విధంగా చేసి చేయండి. x - 1 = t సబ్స్టిట్యూట్ చేసుకొని చేయండి, అదే ఆన్సర్ వస్తుంది. నేను ఇంకా ఈజీ వేలో చేస్తాను, ఎందుకంటే ఇది రిపీట్ అడుగుతున్నాడు కాబట్టి ఇంకా మనం టైం సేవ్ చేసుకునే పాసిబిలిటీ. లాజికల్ వేగా ఆలోచిస్తే చూద్దాం. నేను ఇక్కడ x = 0 సబ్స్టిట్యూట్ చేస్తున్నాను. ఎందుకు చేస్తున్నాను మీకు అర్థమవుతుంది. ఫస్ట్ చూద్దాం సార్. x = 0 సబ్స్టిట్యూట్ ఏమొస్తుంది చూడండి. x = 0 సబ్స్టిట్యూట్ చేస్తున్నాను, ఏమవుతుంది, 0 + 0 + 1 1 డివైడెడ్ బై 0 - 1 whole to the power of 4 1 = a by 0 - 1 -1 plus b by 0 - 1 whole square, that is +1 plus c by 0 - 1 whole cube, -1 whole cube అంటే మళ్ళీ మైనసే, ప్లస్ d by 0 - 1 whole to the power of 4 +1. ఇక్కడ మీరు అబ్జర్వ్ చేస్తే రెండింటికి ప్లస్ టర్మ్స్ ఉన్నాయి, రెండింటికి నెగిటివ్ టర్మ్స్ ఉన్నాయి. అంటే ఇలా రాయొచ్చు మనం, అంటే నాట్ ఏ ప్లస్ చలో ఇక్కడ బీకి డీకి ప్లస్ టర్మ్స్ ఉన్నాయి, దట్ ఈస్ బి ప్లస్ డి మైనస్ ఏ ప్లస్ సి ఈజ్ ఈక్వల్ టు ఏమొచ్చింది 1 వస్తుంది,
ప్లస్ టర్మ్స్ ఒక దగ్గర రాసి మైనస్ టర్మ్స్ ఒక దగ్గర రాస్తే ఈ కండిషన్ వస్తుంది. అయితే మనం ఏదైతే కండిషన్ డెరైవ్ చేసినామో ఆ కండిషన్ సాటిస్ఫై చేసే వాల్యూస్ ఆప్షన్స్లో ఉంటాయి. అదే ఆన్సర్ అవుతుంది. అంతే చెక్ చేయండి ఒకసారి. ఈ కండిషన్ సాటిస్ఫై ఏది చేస్తుందో అదే ఆన్సర్ రాసి పెట్టుకోండి మీరు కావాలంటే. సో ఆ కండిషన్ సాటిస్ఫై చేసేది ఫస్ట్ చూద్దాం. బి ప్లస్ డి అంటే ఎంత +2 2 - 7 -5 1 అయిందా? కాలే, కాబట్టి ఇది కాదు. 0 + 5 5 5 - 5 ఏంటంటే -5, ఇది కూడా 1 అవ్వట్లేదు. 1 అవ్వాలా? ఆ రెండు కండిషన్ సాటిస్ఫై చేస్తే బి డి ఏ సి వాల్యూ సబ్స్టిట్యూట్ చేస్తే నాకు 1 రావాలి. ఏదది 1 వస్తుంది, అదే ఆన్సర్. రైట్. నెక్స్ట్ 3 + 5 8 8 - 7 1 వచ్చింది. ఓకే, లాస్ట్ కూడా చెక్ చేద్దాం. 2 టైమ్స్ ఉండొచ్చు, అది కూడా సాటిస్ఫై అవుతుంది. చూద్దాం. 7 + 5 12 12 - 3 9. సో ఇది కూడా సాటిస్ఫై అవ్వట్లేదు, కాబట్టి 3 ఈజ్ ఆన్సర్. ఈ విధంగా చేసేయచ్చు. ఒకవేళ ఇంత లాజికల్ ఇంకా ఆలోచించడం రాకపోతే ఏం చేస్తావు? అప్పుడు నువ్వు x - 1 = t సబ్స్టిట్యూట్ చేసుకొని మొత్తం సబ్స్టిట్యూట్ చేసుకుంటే కంపారబిలిటీలో ఏబీసీ వాల్యూస్ వచ్చేస్తాయి. చెప్పేయచ్చు డైరెక్ట్. ఓకే రైట్. యూ ప్లీజ్ నోట్ డౌన్ దిస్. యూ మూవ్ టు ద నెక్స్ట్ క్వశ్చన్. ఇది కూడా ప్రీవియస్గా అడుగుతున్నాడు, ఇదే క్వశ్చన్ అడుగుతున్నాడు సేమ్ యాజ్ ఇట్ ఈస్గా. చూద్దాం ఎలా చేస్తాం చూద్దాం. x + 1 whole square divided by x³ + x is equal to, actually this is equal to a/x + bx + c divided by x² + 1. సో ఇనీషియలీ x³ + x అనేది ఏముందన్న x + 1 whole square divided by this is x into x² + 1. కొంచెం సింప్లిఫై చేయకుండా మల్టిప్లై చేసి ఇచ్చినాడు. దట్ ఈస్ క్లియర్. రైట్. ఫస్ట్లీ నేను ఏ కనుక్కోవాలంటే వెరీ క్లియర్. ఏ కనుక్కోవాలంటే ఏం చేయాలన్నా x + 1 whole square divided by x. ఏ కనుక్కోవాలంటే x వాల్యూ తీసుకుంటా కాబట్టి x² + 1 x² + 1 at x is equal to 0. అంతే కదా, x is equal to 0 సబ్స్టిట్యూట్ చేయాలి. x is equal to 0 సబ్స్టిట్యూట్ చేస్తే 0 + 1 whole square 1 0 + 0² + 1 1 అంటే a is equal to 1 వచ్చింది. ఇంకా c వాల్యూ కనుక్కోవాలి. c వాల్యూ కనుక్కోవాలి ఏం చేస్తున్నానంటే రైట్ హ్యాండ్ సైడ్ మొత్తం కూడా మల్టిప్లై చేసేస్తున్నాను. లెఫ్ట్ హ్యాండ్ సైడ్లో ఏముంది x + 1 whole square divided by x into x plus x² + 1 ఉంది. రైట్ హ్యాండ్ సైడ్లో ఎల్సిఎం తీస్తే ఏమొస్తుందన్న a into x² + 1 ప్లస్ bx + c into x all divided by x into x² + 1. ఇది క్యాన్సిల్ అయిపోతుంది. ఇప్పుడు దీన్ని ఎక్స్పాండ్ చేస్తే ఏమవుతుందన్న x² + 2x + 1 is equal to ఇది అట్లా రాసేసేయండి a into x² + 1 ప్లస్ bx² + cx అని వచ్చింది. అక్కడ రైట్ హ్యాండ్ సైడ్ మొత్తం చూడండి. మీరు మొత్తం చూస్తే cx ఎక్స్ట్రా ఉంది, ఒకటే ఎక్స్ట్రా ఉంది. అక్కడ c వాల్యూ కావాలి నాకు, అవునా కదా, c వాల్యూ కావాలా. ఇక లెఫ్ట్ హ్యాండ్ సైడ్లో 2 ఎక్స్ట్రా ఏముంది, ఒకటే ఉంది. అంటే c కంపేర్ చేస్తే ఏమొస్తుంది, c is equal to 2. నాకు కావాల్సిన వాల్యూస్ని ఎర్ర చేసుకుని సరిపోతుంది కదా. అనవసరమైన నాకు ఎందుకు, ఇప్పుడు నాకు b ఎందుకు, నాకు b అడిగిండా, అడగలేదు. c అడిగినాడు. సో నాకు ఏ వాల్యూ వచ్చింది, c వాల్యూ వచ్చింది. రెండింటిని ఏమన్నాడు, సైన్ ఇన్వర్స్ ఆఫ్ a/c అడుగుతున్నాడు. సైన్ ఇన్వర్స్ ఆఫ్ a/c. సైన్ ఇన్వర్స్ ఆఫ్ a అంటే ఎంత 1, c అంటే ఎంత 2. సైన్ ఇన్వర్స్ ఆఫ్ 1/2 అంటే సైన్ ఫంక్షన్లో 1/2 ఎప్పుడు వస్తుంది, 30 degreesకి వస్తుంది. 30 degrees అయితే రేడియన్స్లో ఇచ్చినాడు. 30 degrees ఏమి ఇచ్చినాడు, రేడియన్స్లో ఎలా ఇచ్చినా పై 180/6. పై అంటే 180/6ని 30 degrees అని చెప్తాం. సార్ రైట్. ఆ విధంగా మనం ఆన్సర్ చేయొచ్చు, ఈ విధంగా చెప్పచ్చు. ప్లీజ్ నోట్ ఆన్ దిస్. ఓకే, right. Next question. If x² + 3 divided by x² + 2 into x² + 5 is equal to ax + b divided by x² + 2 plus cx + d divided by x² + 5. డినామినేటర్లో ఏమున్నాయన్న నాన్ రిపీటెడ్ ఇర్రెడ్యూసిబుల్ క్వాలిటీ ఫ్యాక్టర్స్ ఉన్నాయి. దీన్ని ఖచ్చితంగా నువ్వు చేయాలంటే ఎల్సిఎంలు తీసుకోవడం, మల్టిప్లై చేసుకోవడం, పెద్ద కథ అది తతంగం. అయితే మీకు ఆల్రెడీ ఒక కండిషన్ చెప్పిన, ఎప్పుడైతే న్యూమరేటర్ డినామినేటర్లో సేమ్ వేరియబుల్ రిపీట్ అవుతే, సేమ్ వేరియబుల్ ఇక్కడ ఏమైంది x² సేమ్, లేకపోతే x ఇప్పుడు x² ఇంకో న్యూమరేటర్ ఇంకోటి ఉన్నది అనుకోండి, లేకపోతే కింద ఇంకోటి ఎక్స్ట్రా ఇచ్చిన అయినా పర్లేదు,
న్యూమరేటర్లో డినామినేటర్లో సేమ్ వేరియబుల్ ఉంటే అప్పుడు మనం ఏం చేయొచ్చు అంటే సింపుల్గా ఎక్స్ స్క్వేర్ ఇజ్ ఈక్వల్ టు సమ్ అదర్ వేరియబుల్ సబ్స్టిట్యూట్ చేయాలి. ఏమవుతుందని సబ్స్టిట్యూట్ చేస్తే అప్పుడు t+3 డివైడెడ్ బై t+1 ఇంటూ t+5 దిస్ ఇస్ 2 t+2 ఇంటూ t+. ఇప్పుడు ఇది డినామినేటర్ని అబ్జర్వ్ చేయండి, ఏముంది నాన్ రిపీటెడ్ లీనియర్ ఫ్యాక్టర్స్ ఉన్నాయి, అవునా కదా. అంటే దీన్ని ఏ విధంగా రాయొచ్చు ఇప్పుడు నేను a డివైడెడ్ బై t+2 ప్లస్ b డివైడెడ్ బై t+5 b డివైడెడ్ బై t+. దీని నుంచి a నుంచి b వాల్యూ అనుకుంటే సరిపోతుంది, అంతకన్నా ఏం లేదు. ఇంకా ఇక్కడ ఏ రాసిన ఈ కంపారిజన్ కన్ఫ్యూజ్ అవ్వకండి. ఒకవేళ మీకు కన్ఫ్యూజన్ ఉంటే ఇది p అనుకోండి, ఇబ్బంది ఏం లేదు. ఇది p అనుకోండి, ఇది q అనుకోండి, ఇది q అనుకోండి. ఇక్కడ p కావాలంటే ఏం చేయాలా, p ఈజ్ ఈక్వల్ టు t+3 డివైడెడ్ బై t+5 t ఈజ్ ఈక్వల్ టు -2 సబ్స్టిట్యూట్ చేస్తే -2 + 3 దట్ ఈస్ 1 -2 + 5 దట్ విల్ బి 3 రైట్. సో దిస్ ఈజ్ p వాల్యూ, దిస్ ఈజ్ p వాల్యూ. అదేవిధంగా నాకు q వాల్యూ కావాలనుకుంటే q ఈజ్ ఈక్వల్ టు t+3 డివైడెడ్ బై t+2 అట్ t ఈజ్ ఈక్వల్ టు -5. దీన్ని లిమిట్గా తీసుకోవాలిగా, t+5 ఈజ్ ఈక్వల్ టు 0, t ఈజ్ ఈక్వల్ టు -5 సబ్స్టిట్యూట్ చేయండి ఇక్కడ -5 + 2 దట్ ఈస్ -2 డివైడ్ బై -5 + 2 దట్ విల్ బి -3 minus gets cancelled then 2/3 this is q1. ఇక్కడనే రాద్దాం, దీన్ని ఏదైతే వాల్యూస్ మనం కనుక్కున్నామో వాల్యూస్ రాసేద్దాం. ఏమవుతుందన్న అప్పుడు t+3 డివైడెడ్ బై t+2 ఇంటూ t+5 ఈజ్ ఈక్వల్ టు ఏమొచ్చిందన్న p అంటే ఎంత వచ్చింది మనకి 1/3, t అంటే 1/3 డివైడెడ్ బై t+2 ప్లస్ 2/3 డివైడెడ్ బై t+5. అయితే t అంటే అనుకున్నావు కదా, మనకు కావాల్సింది ఇన్ టర్మ్స్ ఆఫ్ టీలో లేదు కదా. t అంటే ఏమనుకున్నాను, t అంటే x స్క్వేర్, అది సబ్స్టిట్యూట్ చేసుకుంటే x² + 3 డివైడెడ్ బై x² + 2 ఇంటూ x² + 2 ఇంటూ x² + 5 ఈజ్ ఈక్వల్ టు 1/3 డివైడెడ్ బై x² + 2 ప్లస్ 2/3 x² + 5. రైట్, హియర్ ద ప్రాబ్లమ్ స్టార్ట్. ఇంట్రెస్టింగ్ పాయింట్ ఈస్ దాట్ ఇక్కడ ఏమడినాడు, a + c అన్నాడు, a + c అన్నాడు. చాలా కష్టపడి మొత్తం చేసాము, ఓకే. అడిగింది ఏందయ్యా, a + c అని అడిగినాడు. చెప్పండి ఏందా, a + c కంపేర్ చేయండి. ఈ న్యూమరేటర్ కంపేర్ చేయండి, ax + bకి ఈక్వల్ చేయండి. అంటే ax + b ఈజ్ ఈక్వల్ టు 1/3. అదేవిధంగా cx + d ఈజ్ ఈక్వల్ టు 2/3. చెప్పండి, కంపేర్ చేసి ఇది b వాల్యూ అవుతుంది కదా, కాన్స్టెంట్ కంపేర్ చేస్తే కాన్స్టెంట్ ఈక్వల్ అవుతుంది, కాన్స్టెంట్ ఈక్వల్ అవుతుంది. బట్ ఏ వాల్యూ ఉంది అక్కడ, ఏమీ లేదంటే అర్థం ఏంటి, 0 అని అర్థం. అంటే a ఈజ్ ఈక్వల్ ఎంతనన్నా 0. అంటే ఏ టర్మ్ అంటే ఎక్స్ టర్మ్ లేదంటే 0 × x ఉందని అర్థం. అట్లాగే c టర్మ్ ఏమవుతుందన్నా 0 అవుతుంది. అంటే a + c ఏమవుతుంది ఆయన, a + c ఈజ్ నథింగ్ బట్ 0 ఆప్షన్ ఉందా, ఉంది. ఈ విధంగా చేయొచ్చు. ఇస్ ఇట్ ఓకే? ప్లీజ్ నోట్ ఆన్ దిస్.